কিতা গো মর্জিনা, ভালা আছো নি? বাক্কাইন বাদে দেখা অইলো তুমার লগে। তে কিতা খবর, বাড়ির সকল ভালা আছইন নি? আপনারে তো ভাইসাব ঠিক চিনতাম পারলাম না, আপনে কে কইরা? ইয়া, ও কিতা কস বে? তুই ছোট থাকতে তোরে কত কুলো কাখো লইলাম, আর তুই অনে আমারে চিনতে পাররে না। তুই ভাইরে চিনতে পাররে না। ওহো, আমারে তো ছোট থাকতে কুলো লইছলা তারেক ভাই, তুমি তারেক ভাই নি? ইয়া আল্লাহ রে বো ভাইসাব, আমি তুমারে চিনতাম পারছি না রে বো ভাইসাব পয়লা। ইয়া মালিক, কি চেঞ্জ অইছো তুমি, একবারে তো চিনা যার না রে বো। ওই গো বইন, চিন্তায় কিলা? অনে নু বিয়া শাদি অইয়া লন্ডনি অইগেছো, এরলাগি তো ভাইরে চিনরায় না, ভাই তো গরিব, এরলাগিও চিনরায় না। ঠিক আছে, তে ভালা থাকো গো বইন, ভাই যাইরাম গি। বন্ধু জুবাইর, কিতা খবর? ভালা আছত নি? তোরে বাক্কাইন বাদে পাইলাম রে বো। ও, তোর লগে একটা মাত আছে রে বো। না, কান্দাত আয়, দরকার আছে। হুইনা যা। ও বন্ধু, আইরাম। কিতা মাত বে? ও তো কিতা বেশি ইম্পর্টেন্ট দরকার নি কুনতা না? বা আইরাম রে বা, আইরাম। বন্ধু, ক, কিতা তোর ইম্পর্টেন্ট দরকারটা? আমারে ডাকলে আইলাম, যাইতাম আছলাম আমি আর রাখার না। তো বন্ধু, কও তে, কুনু সমস্যা নি না? কও। না, কুনু সমস্যা না বন্ধু। ও কাহিনী অইছে গিয়া, ও যেনে মর্জিনা বে, ছোট থাকতে কত কুলো কাখো লইলাম, অনো পাইছলাম কিতার মাঝে, ওবা যাইরাম আমি, অনো আখতা দেখা অইগেছে। দেখো, আমি তো চিনিলিছি। আমি চিনিলিছি, চিনার পরে গিয়া কইলাম, মাতাইলাম, "কিতা বে মর্জিনা, ভালা আছত নি?" অনে দেখা যায় এমন ভাব করের, মা, এগু লন্ডন গিয়া যেমন আমরারে চিনেরও না। ও কিতা কস? ওলা ভাব বারাবার চিনিবে, গুর। তার বা ভাই কিতা কইতে, ইটা আসলে অনকু এমন এক জমানা আইছে, মানুষ মানে এক জুড়ি যদি তার কিতা চেঞ্জ অইযায়, মানে মাইনষে মানুষ মানুষ করি কয় না। ও মনো অয় চউখ মনো অয় কপালো উঠি গেছে বন্ধু। ওই বন্ধু, কারণ আমরা তো, ইতা তো একলগেউ, মানে তুই আর আমি শিয়ান অইলাম, এগু তো ছোট দেখলাম। মানে ও খুব খারাপ লাগলো আর কি, মানে ভাবটা বাড়ি গেল। খারাপ লাগলো, এর লাগি আর কি বন্ধু তোরে কইলাম। বাদ দে বন্ধু, কষ্ট পাইস না। ইতা আনোখা, ইতা মাথাত ধইরা লাভ নাই। ইতা মাথাত থাকি ছাড়িলা। আর ইতা যেগুর ভাব বাড়ি গেছে, ইতারে মানে আউট করিলাইতে। বুঝছত নি কিতা কইছি? ইতারে মানে বেশি, যদি তুমি বেশি ইতারে মায়া করো, তে আরো সমস্যা। ভাব বাড়ি গেছে, আউট। ও বন্ধু, তোর কথা হাছা, ইতার কথা ইতা মাথাত রাখিয়া লাভ নাই। ইতা ফাকিং ব্লাডি। তার কথা মাথাত রাখিয়া লাভ নাই, ঠিক আছে বন্ধু। তে বন্ধু, ঠিক আছে, ইতা বাদ দে, মাথাত থাকি ইতা বাদ দে, ইতা একবারে ছাড়ি দে মন থাকি। তে আমি যাই বন্ধু, ভালা থাকো তুমি। ওই বন্ধু, ইতা বাদ দিলাইছি। তে ভালা থাক, আর যাগি এখন, এখন আমার দোকানো অনেক কাস্টমার আইবো। এ জুবাইর, এ জুবাইর, হুইন্না যা, হুইন্না যা, হুইন্না যা, আর একটা কথা রইছে রে, ও জরুরি একটা কথা রইছে, হুইন্না যা। ইয়া বন্ধু, আর একটা কথা কিতা রে বা, আমি যাইতাম গি রে বা, আমার টাইম একটু শর্ট, আমার বাক্কা কাম আতো। তে আচ্ছা রে বা, বা আইরাম, বেশি ইম্পর্টেন্ট নি। ও আচ্ছা, আচ্ছা, আইরাম, আইরাম। কত অইলো বন্ধু, তোর লগর ফ্রেন্ড বন্ধু অকল আছইন নি? তারারে কইবে আমার ইউটিউবর চ্যানেলটা সাবস্ক্রাইব করতা, পাশে থাকা বেল আইকনটা ট্যাপ করতা, মানে বাজাইতা। আর তো বন্ধু, তুমি তো আর আছো আমার লগে, কুনু সমস্যা নাই। তে দোয়া করবা বন্ধু, ভালা থাকো। এখন যাইতায় পারো, অটার লাগি ডাক দিছলাম। ইয়া মালিক বন্ধু, তুমি কিতা একটা আমারে কইয়া দেওয়া লাগবো নি? তুমার চ্যানেল যেটা, আমার চ্যানেল ওটা, ইটা তো কইয়া দেওয়ার কুনু ব্যাপার নায়। তারপরেও তুমি যেহেতু কইছো, আমি তো এমনেও কইলাম নে, আরো বেশি কইরা কইমু। সকলরে তারেক লাইফস্টাইল চ্যানেলটারে বেশি বেশি সাবস্ক্রাইব করতা, বেল আইকন টিপতা। ওকে বন্ধু, তে এখন আমি যাইগি, ভালা থাকো তুমি। তে আচ্ছা বন্ধু, তুমারে thank you so much, ভালা থাকো, আর দেখা অইবো নে। আর দেশর যে পরিস্থিতি রে বা ভাই, করোনা ভাইরাসে তো মানে এমন এক পরিস্থিতি দাঁড়াইছে, আজকেও মানে অনেক মানুষ বাংলাদেশো মারা গেছে এবং আক্রান্ত অইছে। দোয়া কইরো সবর লাগি, যাও।